안녕하세요. 베스트 상품을 전문적으로 리뷰하는 채널 마샤 인사드립니다. 그럼 영상 바로 시작합니다. 여러분들의 소중한 시간을 아껴드리고자 매일매일 상품에 대한 판매 실적 및 상품 정보 구매평을 고려하여 베스트 탑10 영상을 만들었습니다. 알찬 정보 얻어가시기 바랍니다. 7위 제품 한번 알아볼까요? 가격 정보를 보면 가격이 너무 저렴하지 않나요? 가성비가 정말 좋아서 요즘 판매량이 점점 증가하는 제품입니다. 5위 제품은 구매자들 사이에 입소문이 너무 좋게 난 제품이에요. 구매평 한번 읽어보시면 지금 당장 구매하셔도 후회하지 않을 제품이랍니다. 3위부터는 마샤가 추천하는 베스트 상품입니다. 구매 건수 및 판매량이 많은 제품이니까요. 영상 끝까지 봐주세요. 상품 구매에 대한 상세 정보는 댓글 링크를 통해서 확인 가능합니다. 짧은 영상 시청 감사드리고 다음에 더 좋은 영상으로 찾아뵙겠습니다.